কিতা অইলো? এমন ভাবে চাইরায়, বুঝা যার আমারে জ্বালাইলিতায়। ঘুমাইতে দিলায় না, তুলিয়া দিলাম 6টার সময়, বিচারো যাইতায়। ইখান তো ভালা কাম করছো, তে রাগ কেনে? বাজের কয়টা? সকাল 9টা। ই 3 ঘন্টা আগে তুলার দরকারটা আছিল কিতা? ও, যাইতাম আছলাম আমজাদ মিয়ার বাড়িত বিচারো, কইলা মানুষ পাঠাইবা। কইতে তুমার মানুষ, কে আইবো? ইখান তো জানি না, আর মাইর কিতা লইয়া তাও তো জানি না। ইখান জানো না, নায়নি? অইলে আমারে ঠিকউ সকাল 6টার সময় তুলতায় পারছো। উঠায় তো তুমি নিজরউ লাভ অইলো। জামাইরে মজা করি এক কাপ চা বানাইয়া দিলায়, চাইর রাকাত নমাজও পড়লায়। প্রত্যেকটা দিন অতা করো। উঠো 5টা 6টার সময়, আর বাড়ি যাও 9টা 10টার সময়। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। তুমি কে রে বো? আমজাদ মিয়ায় কইলা আপনারে লইয়া যাইতাম। ও, তুমি নি লইয়া যাওরা? তুমার লাগি অত সময় ধরি আমি বাখান হুনরাম। ও বা, বিচার কিতার বা? মাইরর বিচার গো। ও, মাইর কিতা লইয়া? ইখান তো জানি না বা, গেলে দেখবায় নে এমনেউ। ধুর বেটা আমলা, ডিম খাইরায় ইখান জানো, অইলে হাঁসর ডিম না মুরগর ডিম ইখান জানো না। অইছে যাওগি, গেলে তো দেখতায় কিতা লইয়া মাইর। ও ইখান ঠিক, সব বিচারউ মাইর থাকি অয়, অইলে মাইর কিতা লইয়া? আও রে বা, গেলে এমনেউ বুঝবায় নে। ওই, ওই। রাখো, আটো, আটো। আল্লাহ মাবুদ, এক নাছোড়বান্দার ঘর কররাম আকি। এই, মেম্বারে ডাকরা হুনরে না নি? আমারে ডাকতা কেনে? কিতা অইছে তানো? এ বেটা, হুনলাম তুই বুলে আগামীতে নির্বাচন করতে, হাছাউ নি? বিচিত্র কুন্তা নায়, নির্বাচন করার অধিকার সবরউ আছে। এই মনাই, রুবেল মেম্বাররে লামাইতো কুন হালায় রে? কিতা কইলে মতই? কিতা কইলে? এলাকার মানুষ সব তুমরার হালা না নি? এ মনাই, গরম অইস না, গরম অইস না, হুন। ই চেয়ারো বইতে অইলে মেম্বারর 10 লাখ খরচ অইছে। আর এখন যুদি কেউ নয়া করি বইতা চাইন, 20ও কাবার অইবো কি কিতা বুঝরাম না। দরকার লাগলে 20 লাখ লাগাইমু, তারপরে মেম্বার অইয়া দেখাইয়া দিমু। ফকরানি বেটির মেম অইবার শখ। আয়। মতই রে, না বুঝিয়া বেলবেলাইয়া আসিস না, হুন। আমজাদ চাচা দেশো। তাইন আমারে উঠিয়া কইছইন, "ভাতিজা, দরকার লাগলে 25 লাখ টেকা খরচ করমু, তারপরে তোরে মেম্বার বানাইমু, আর গুয়া চুরর ফুয়ারে মেম্বারির চেয়ার তনে টান মারি নামাইমু।" এই, কিতা কইলে? গুয়া চুরর ফুয়া? ও সোনার মাই, মনাইয়ে ডরাইছইন। ধরি যা। এই হুন, ইখান তো তুই বালা করি জানোস, তুই কুন চুরর ফুয়া। মনাই রে, এ মনাই, তুই বুঝরে নি কত বড় কথা তুই কইছস? মতই ভাই, হুনো আমার কথা। আমি কেউরর নাম লইয়া কইছি না, বুঝছো নি? যে গুয়া চুরর ফুয়া, তার গার মাঝে এমনেউ গিয়া লাগবো। আচ্ছা, মতই ভাই, ইতা বাদ দেও। আচ্ছা, হুন, আমজাদ মিয়া যে কইছইন তোরে মেম্বার বানাইতা, ইখান কিতা হাছাউ নি না আমার লগে টিটকারি কররে? মনাইয়ে তান জীবনে টিটকারি করছইন না, কেউর লগে করতো নায়। আর আমজাদ চাচা উঠিয়া কইছইন, মেম্বার মনাইরে করার লাগি দরকার লাগলে 25 লাখ খরচ করবা, তারপরে মেম্বার বানাইবা, ইখান কনফার্ম। ও মেম্বার সাব, ওই। ই কিতা কও বা, হ্যাঁ? অত টেকা লাগে না। তুই মেম্বার ডাকস কারে? অত। ও মেম্বার, দেখছো নি, চউখ উপরেদি উঠি গেল কেনে, উপরেদি উঠি গেল কেনে, দেখছো নি টেকার পাওয়ার, হ্যাঁ? আরো দেখবায়, 25 লাখ টেকার পাওয়ার, এক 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 করিয়া সব মনাইর দলো আইয়া জয়েন করবা। ও মনাই ভাই, তুমি যুদি রে বা মেম্বার অই যাও, মোরে লগখানতাত রাখিও রে বা। খালি তোরে নায় বে, বেকার অইয়া যেতা বাড়িত থাকবা, অতারে দরকার লাগলে লগে রাখমু, রুজিও 300 করি, যাই আর কি। এই বেটা, ফট্টারি তেলর ড্রামিগু বার করি দিলে কিতা লাগি? মতই নু টেকনিকে তেল মারাত উস্তাদ। উঙ্গা উস্তাদর ঘরর উস্তাদ। তে গেলে গি না কেনে তোর বাপর লগে? ওবা মেম্বার সাব, একটা খাঁটি কথা কই, রুবেল মিয়া সাব। খালি আমি তুমার দল তন যাইতাম নায়, বুঝছো নি? তুমার ক্ষমতা যুদি তুমি টিকাইয়া রাখতায় পারো না, কেউই তুমার দলো থাকতো নায়। হুনো মতই ভাই, হ্যাঁ। আমজাদ আলী আর মনাই, ইতারে সিস্টেম করতে বেশি সময় যাইতো নায়, আর ইতা কেউ জাগাতও থাকতা নায়। চলো আমার লগে, দেখবায় নি কিতা করি। দেখাও, দেখাও, তুমি তো খালি দেখাইবায়, আর আমি খালি দেখমু। আমি বইয়া বাইরে চাইলাম। অত সময় ধরি তুমার কুনু খবর নাই, চিন্তা নাই। আমজাদ মিয়া কইলা মানুষ পাঠাইবা। আমার বউ মুখে দেখছো না নি, খালি গা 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 করে। গা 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 করে। ড্যাড, তুমি কারে ফোন দিরায়? কটাই ভাইরে ফোন দিরাম বেটি, যায় না তো। নেটওয়ার্ক প্রবলেম না কিতা, বুঝরাম না কিছু। কিতা কইতাম? আমজাদ মিয়া, ও আমজাদ মিয়া। ও কটাই ভাই, হ্যাঁ? তোমার মোবাইলো ফোন দিরাম বা, যায় না কেনে? ওই, নাই গো, এরে হুনো, ও দেখো, বন্ধ করিয়া রাখিছি। টাইম বেটাইম কুন্তা বুঝে না, আন্তাজে বেমরায়। কটাই চাচা, ভালা আছইন নি? ওই বেটি, তুমি সুমি নানি? Yes, yes, I am Sumi. বাক্কা বড় অই গেছো গো মাই। এরে, তোমার মা আইলা নানি? অ্যাকচুয়ালি জি না, আম্মার তো স্কুল, খালি আমি আর ড্যাডি আইছি। ড্যাডি? ড্যাডি কে? ও আমজাদ মিয়া, ফুয়া আরোগু নি তোমার? না বা, ড্যাডি মানে বাপ, আমার কথা কর। ও আচ্ছা, কত সুন্দর আব্বা ডাকতায়, ড্যাডি মারাইরায় নি। আচ্ছা যাও, ও আমজাদ মিয়া, বিচার কিতা তোমার লগে নি? অতার লাগিও তো কল দিরাম, বিচার ক্যান্সেল। হায় রে হায়, কইলাম যদি আমি দেখিয়া দিমু, তে কেইসো গেলা কেনে? কেইস নায় বা, বাতিল। হ্যাঁ? বাতিল? আচ্ছা, কিতা লইয়া মাইর? কার লগে মাইর? মাইর অইলো মন্তাজ আলীর লগে, আমার জাগা লইয়া। কটাই চাচা, ই জাগা আব্বা দেশো থাকতে তারারে দিলাইছলা। এখন চুপ! তোরে না কইছি বেটি মাততে না? সরি। ও, জাগা যখন একবার দিলাইলো, তে আবার দাবি করইন কিলা? আমি দয়া ভাইবা দিছলাম বা, চুরি চুট্টামি ছাড়তো করি। ওই, ওই, ছাড়ি দিছে তো। হে চুরি ছাড়লে কিতা অইবো? এখন তার ফুয়ারে চুর বানাইছে। কুনটা? বড়টা না হুরুটা? বড়টা বা। হ্যাঁ? ও, মেম্বার অইয়া এখনো চুরি করের নি? অয়, তার বাপে করতো গুয়া চুরি, আর এখন করে তেল চুরি আর চাল চুরি। ইন্না লিল্লাহ, ও কিতা কও? হায় রে ডাকাতি। ও, কটাই ভাই, কটাই ভাই। আমি দেখলাম বাস, আমি দেখি। ড্যাড, কুনটাও বুঝলাম না। আমিও তো বুঝলাম না, আমি দূর বাড়ি গেলাম। আচ্ছা, এক কাম করো, ঘরো যাও বেটি। ড্যাড, আমি একটু ঘুরি আই। আচ্ছা, তে তাড়াতাড়ি আইও, আর বেশি দূর যাইও না, বুঝছো নি? Thank you. হ্যাঁ। ও আব্বা, আব্বা। কিতা বেটা? এ, বারো চাই। ও বা, একটা কথা কইতাম আছিল তোমারে। তুমি কিতা হাছাউ চুর আছলায় নি বা? রাস্তাঘাটে মাইনষে আমরারে খালি চুরর ফুয়া, চুরর ফুয়া করে। ইতা কে গিয়া কয় বেটা তুমরারে, হে? আরতে বইতে খালি আমার বদনাম। বদনাম নায় রে বউ, মন্তাজ চাচা, বদনাম নায়। কিছু ইলিম আমারও জানা আছে তুমার সম্বন্ধে। কিছু জিনিস ঘটলে ইতা কিন্তু রটে। দূর বেটা, এই, ইতা সব আমজাদ মিয়ায় করার। ও বা, আমজাদ মিয়ায় করার ইখান বুঝলাম, কিন্তু বেটায় নু তুমার আগে বড় বালা পাইতো। ওই, ওই, বেটায় টেকা পয়সা দিয়া, জাগা জমিন দিয়া তো তুমারে সাহায্য করতো বা। ও। বুঝরায় না নি, অখন নু মন্তাজ আলীর দিন ফিরি গেছে, ফুয়া মেম্বার অই গেছে, অখন আর তারা বালা লাগবো নি, তার তো জ্বলিয়া মরে। ও বা হুনো, ই তাইন জ্বলিয়া পুড়িয়া আঙ্গার অইলেও কুনু কিচ্ছু করার নাই। মানে যেদিন খেজা মারি ধরমু, অউদিনউ তাইন বুঝবা রুবেল মেম্বার কি জিনিস। কিতা কই মতই ভাই? না, ঠিক আছে, ইখান ঠিক আছে। তবে একটু হিসাব করি ধইরো, তাইন আমজাদ মিয়া অয় কিন্তু। ওরে বাবা, সলিসিটারর বাদা, দেখরে না নি, দুশমনি করতে করতে অখন আমারে একবারে আঙ্গারা করিলার। হকল বায় দুশমনি, লাশ মূর্তি আমার ফুয়াইন্তরে দিও লাগাইয়া দিলা। হুনো বা আব্বা, আরোখান কথা কই তুমারে। ইতার দুশমনি উশমনি করিয়া পারতো নায়। খালি আফজল গুতারে একটু খিয়াল রাখিও, তারে কইও অগুর বাড়ির কান্দা কাছা যাইতো না। হে দেখছি প্রায় সময় অগুর বাড়ির কান্দাত গিয়া ঘুরাঘুরি করে। ওই, ওই, তার নু ইখানো ইটিস ফিটিস আছে। না, না, অত টাইট করারও দরকার নাই, অত ফস করারও দরকার নাই। ইখান তো বুঝরায়, যুদি ফুয়ায় গিয়া কাম লইলায়, তে মনো করিলিও আমরা দিক লাগি গেছি। অত সুজা নায়। যে আমজাদ মিয়া, বুঝছো নি? এক সাইড লাগাই দিবো পরে তুমারে। এই, কুনানো কিতা মাতস? হুনছি আমজাদ আলী দেশো আইছে। আয় চল, একটু বাজাইয়া আই। ও বেটা, বাজানিত গিয়া নিজে বাজিও না, ইগু যে বেটা, পাত্তালর বালু গন্ডা। হুনো রে বা আব্বা, আমি অইলাম মন্তাজ আলীর ফুয়া, সারা জীবন গুয়া চুরি অতা অতা করিয়া হুনছি আমরারে ফালছো। আর আমার লগে টেক্কা লইলিবো নি বা, তুমি কও চাই। ইয়া আল্লাহ, অত সময় বাবায় তোরে কিতা বুঝাইবে? কইলাম নু ইতা মাত তুলতে না, ইতা মাত তুললে বাবার হাডে কাঁপে, 100 বার কইছি ইতা আন্তাজি। এ মতই, আসিস না রে বা, সবতার বাদে আমার বাপ নানি, আর আব্বার হকল কুকীর্তিও আমি জানি রে বা। জানবে না নি? আমি অইলাম কি মিনি চুর, আর তুই অইলে কি বড় চুর? ও হুনো চাই, হুনো রে বা আব্বা, অত গভীরে যাইও না, আমি অখন যাইতাম একটু আমজাদ মিয়ার বাড়িত। চলো চাই মতই ভাই। যাও। এই রে হা, যে কুনু জিনিস করিয়া শান্তি নাই, ফুয়াইন্তে মুখর উপরে মুখ দিয়া কলইর লাখান আছাড়রা, বুঝছো নি? আমি তা কই গেলা? না, আমি একটু কটাই মিয়ার বাড়ি থাকি আই। কটাইচ্চা, আইলা নি? মন্তাজ মিয়ার আমজাদ চাচার বিচারর বেলা কিতা করলায়? বিচার তো কেইসো গেছে, এর মানে বাতিল অইছে। কটাইচ্চা, ই কিতা কও বা? কেইসো গেলে বাতিল অয় কিলা? আমারে তো কইলো। আচ্ছা বাদ দে। আচ্ছা তুই জানোস নি মাইর কিতা লইয়া? না বা, তবে আমজাদ বেটা উঠিয়া কইছইন আমারে মেম্বার বানাইয়াউ লোক ছাড়বা। তোরে নি? পারবে নি গিয়া ইউনিয়নো বইতে? হায় রে বা কটাইচ্চা, অউ এক মাত মাতলায় কি? এরে হুনো, আমার তো খিয়াল আছিল চেয়ারম্যান অইতাম, বুঝছো নি? চেয়ারম্যানি খেলাইতাম, কিন্তু অখন দেখলাম চিন্তা করি না, আর একটু বয়স অউক, এর বাদে চেয়ারম্যানি খেলাইমু। ও, ইখান মন্দ কইছত না। অইলে পারবে নি নমিনেশন জমা দিতে? বলতে পয়সা আছে নি? ও কটাইচ্চা, ইখান তো তুমারে আমি জানাইছি না, দেখা অইছে না, এরে হুনো। আমজাদ চাচায় উঠিয়া আমারে কইছইন, বুঝছো নি? দরকার লাগলে 25 লাখ টেকা মনাইর করে দি ব্যয় করবা, মেম্বার বানাইয়াউ লোক ছাড়বা। ইনো তার স্বার্থ কিতা আমজাদ মিয়ার? চাচা, বুঝো না নি বা? বেটার নু ফুড়ি এগু আছে বা। ও আচ্ছা, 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 আচ্ছা। বুঝছস নি, তোর গেছে দিলাইবো। ও হুনো চাইন বা সোনা মা, দিলাইবো কিতা কও বা কটাইচ্চা রে? দিয়া বওয়াত, দাওয়াত অইয়া, দাওয়াত অইয়া গিয়া খাইয়া আইবা। ওই, কটাই মিয়া আশায় থাকো, লন্ডনি বিয়া খাইবে। কটাইচ্চা, লাগের আমি মনাইর লগে কি জালাতি করলায় বা তুমি, হ্যাঁ? না রে পুত, অবাক অইলাম। কত স্বপ্ন, কত আশা, মনর মাঝে বান্ধে বাসা। শুনলায় নি বা শুনা। ও কটাইচ্চা, বিয়ার 3 দিন আগ তনে মাইকিং অইবো, বুঝছো নি? দরকার লাগলে বাড়ি ভিটা উটা বেচিলিমু। লন্ডনি বলে কথা। এই আর কি। Hi, Sumi. Oh, hello. You are Afzal? Yes. চিনছো দেখা যায়। ও ইয়ার, চিনমু না কিলা? আমার স্মৃতিশক্তি খুব প্রহর। আসলে তুমি ভালা আছো নি? অয়, ভালা আছি। হুনছি দেশো আইছো। খুব ইচ্ছা আছিল তুমারে দেখার। কিতা, কিতা? আমারে দেখার ইচ্ছা আছলো? ও my goodness. আচ্ছা, যাই হোক, দেখা তো শেষ। ওকে, বাই। সুমি। আর কিছু কইতায় নি? কইতায় নি মানে? তুমার কিতা পিছনর কুনটাও মনো নাই নি? হোয়াট? পিছনর কথা? Listen Afzal, past is past. ইতা মনো রাখার আমার সময় নাই। আর তুমি কিতা মিন করতে চাইরায়? না, আমি অকটাউ কইতাম চাইরাম, তুমি দেশো থাকতে তুমার আমার যে একটা সম্পর্ক আছিল, ইটা তুমি ভুলি গেছো নি? অ্যাকচুয়ালি, তুমার কথা ঠিক আছে, বাট একটা জিনিস মনো রাখিও, সময়র লগে লগে বউততা চেঞ্জ অয়। আর সবচেয়ে বড় কথা অইলো গিয়া, কুনু গুয়াচুরর ফুয়ার লগে আমার ড্যাডি আমারে বিয়া দিতা না। সুমি, ইতা তুমি কিতা মাতো? ঠিকউ তো কইছি। আর তাছাড়া তুমার ফ্যামিলির লগে আমার ফ্যামিলির যে প্রবলেম, ইটা জীবনো সলভ অইতো না। প্লাস তুমার ফ্যামিলির লগে আমার ফ্যামিলির পজিশনটা তো যায় না। তুমার কোয়ালিটি আর আমার কোয়ালিটি দেখো, কুনু লাখান মিলে না, আসমান জমিন পার্থক্য। আমি জানতাম না প্রেমর মাঝে যে এত কোয়ালিটি, এত ডিমান্ড মিন করে। আশ্চর্য, কেনে বুঝতায় না? হুনো, এখন ডিজিটাল যুগ, এখন আরো ভালা করি বুঝার দরকার, কারণ তুমার পজিশনর লগে আমার পজিশন যায় না, অখান তুমার চিন্তা করা দরকার, আফজল। ও আচ্ছা, তুমারে আটকাইয়া তুমার গুরুত্বপূর্ণ সময় নষ্ট করার লাগি আমি সরি আছি, সুমি। ঠিক আছে, তবে আরেকটা কথা হুনো, আজকে তুমার লগে আমার রিলেশন না যাওয়ার সবচেয়ে বড় কারণ অইলো গিয়া তুমার আব্বার ব্যাকগ্রাউন্ড, because তাইন চুর। তাইন যদি ভালা মানুষ অইতা, চুর না অইতা, অ্যাকচুয়ালি আমি আমার আব্বারে বুঝাইলাম অনে, I mean আমার ড্যাডরে বুঝাইলাম অনে, কইলাম অনে, "ড্যাড, মানুষ গরিব ধনী অইতো পারে, বাট ইটা আমি কইতে পারতাম না, বিকজ তুমার আব্বা চুর, তার ব্যাকগ্রাউন্ড একবারে খারাপ, মানষে হুনলে আমরার শরম।" তুমি ঠিকউ কইছো সুমি, ঠিকউ কইছো। আমার আব্বা একটা চুর, আর আমি চুরর ফুয়া। আসলে আফজল, তুমার কষ্ট দেওয়ার লাগি আমি কথাগুনতা কইছি না। আমি কথাগুনতা কইছি যা সত্য তা। খালি আমি না, গাঁওর সবে তুমাতানরে ইতা কয়। সবতার লাগি আমারে মাফ করবায়। ভালা থাকো। কটাই ভাই, ও কটাই ভাই। মন্তাজ ভাই। তাইন তো বাড়িত না। কোন বায় গেছো? গেছলাম তো তোর লগে যে আমজাদ মিয়ার বিচার হুনিয়া। বিচার তো আর অইলো না। আমি বইছি না বা, ইগুর লগে বিচারো বওয়ার আর টাইম রইলো নি? ও, ইখান ঠিক। তুই তো আর আগর মন্তাজ আলী না। ও মন্তাজ ভাই, গুয়া চুরি কিতা বাদ দিলাইছো নি? ইয়ে ভাবি, টুকটাক চুরি করছিলাম অভাবো পড়িয়া। অখন তো আর মন্তাজ আলী অভাবো রইছে না, আল্লায় বউততা দিছইন। ও, অখন তার সহায় সম্পদ বউত অইগেছে। ও আদ্রাও 5 বছরে। অয়, অয়, দোয়া করিও, সব গুনা মাফ করার এক ব্যবস্থায় আছি। গুনা মাফর ব্যবস্থা? ইটা আবার কিলা? ও, আমরাও তো গুনাগার, কইয়া দে। অতবা নিয়ত করছি ইবার হজো যাইমুগি। তে হি সময় গেলে না? কুন সময় বা? না, কইয়ার অউ যে চুর যে সময় আছলো, অউ সময়। ই সময় তো তোর বালা ইনকাম আছিল, দুই গরু বেচিলে হজ অইগেলো নে। যাও রে বা কটাই ভাই, চুরির টেকায় হজো গেলেও বা হজ অইবো নি? ও আচ্ছা, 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 আচ্ছা। তে অখন তোর ফুয়া ইমামতি করের মসজিদো, নায় নি? যাও রে বা, আইলাম আমজাদর দুঃখ আত, অখন লাগাই দিলায় আমার লগে। আচ্ছা, ইতা বাদ দেও, দুইজন বও এ ঘরো, আমি চা দিরাম। না ভাবি, চা আর খাইতাম না। ওই, তার ডায়াবেটিস, বুঝছো নি? অউ আদ্রা সুখো হরি অইছে। চুর থাকতে ইতা বেমার তার আছিল না। আচ্ছা, ক চাই, আমজাদর লগে তোর মাইর কিতা লইয়া? কিচ্ছু নায় বা, বুঝো না নি, আমি যে একটু উঠি গেছি, অউ অতা। উঠি গেছো? কুন বায় উঠছো? হায় রে হায়, অখানতাও বুঝরায় না। টেকা পয়সায় যাতে মতে উঠি গেছি না নি বা। ও আচ্ছা, আচ্ছা, ইংসায় জ্বলি যার নায় নি? ওই বা, তে কিতা কই তুমারে? খালি ফুয়াগু চেয়ারম্যান অই যাউক, লন্ডন গিয়া তার বাসার গালাত আমি বাসা কিনমু। আল্লায় তোর আশাখান পুরাউক। তে অখন যাগি, আমি আবার নমাজ পড়ছি না। আচ্ছা, কটাই ভাই, তে আর অখন আমি যাইগি, বাদে মিলমু নে। আচ্ছা, যা, যা। শয়তান হানু। আও করো। দিলা না, দিলা না, নিলা মন দিলা না, এত যে নিঠুর বন্ধু জানা ছিল না। আমি যারে বাসি ভালো, কাজলের চেয়েও কালো। আমি যারে বাসি ভালো, কাজলের চেয়েও কালো। যারে বাসি ভালো, কাজলের মনাই ভাই, কিতা খবর? ভালা আছো তো? ওই, ভালা আছি। এই বেটি, খাড়া চাই। বেটি? What nonsense, you bastard! মার বাড়ি। তাইন মাস্টার নায় গো বুয়াই, এলাকার member, member sub এলাকার। ও মতই ভাই, ইখানর অর্থ যুদি তুমার মেম্বারে জানতো, বুঝছো নি? গুর্দা ফাটিয়া স্ট্রোক করলো নে। You are right, মনাই ভাই, রাইট। উহু, ঠিক আছে। এই থাম, অততা মাতিস না। আমজাদ মিয়া কই? এই, তুই আমারে নাম ধরে ডাক না কেনে? বিষয় কিতা? What is this, that? ও সোনা মাই গো, তে কিতা শ্বশুর আব্বা কইয়া ডাকতাম আছিল নি? ডাকিলাও, ডাকিলাও, সুযোগ পাইছো যেবলা কামো লাগাই দেও। মুখ বন্ধ কর, বাপের লাখান ছোট লোক অইছত, রাবিশ কুনানের। ও চাচাজি, লন্ডন গিয়া দেখি আমরার গাইল ভুলি গেছইন, দেশি গাইল যেটা, হ্যাঁ? রাবিশ না বা রাবিশ না, খবিস। মতই রে, জানে কর তোরে অখন গাড়ি লিতাম। আরে ভাই, আমি তো রাইট কথা কইছি। এ বেটাইন, ইনো গাড়াগাড়ি অইতো নায়। ইখান লন্ডনির ফাক্কা উঠান, বুঝছো নি? তুমরা যুদি গাড়তো, বাড়া গিয়া এক গিয়ারে ঘুরে গাড়ি লিও। আচ্ছা, কিতার লাগি আইছো বাতাও? এ বেটা, তুই ইতা কিতা লাগাইলে? কান উন্নু বন্ধ করি ফালাই দিরে। Dad, PS call দেই। না বেটি, একটু দেখি, রাখ। তা পিএস কল দিতে নাই নি? আমজাদ মিয়ার পিএস অনু মনাই বুয়াত। ওরে মাহাল, হুন, জীবনে তো বাস স্টেশন হুনছস, সিএনজি স্টেশন হুনছস, ট্রেন স্টেশন হুনছস, বুঝছস নি? ই স্টেশনর নাম অইলো গি কলর নাম পুলিশ স্টেশন। এই হুন, পুলিশ নায়, র‍্যাবো কল দিয়াও কিচ্ছু করতা পারতায় নায়। এখনো সময় আছে নানি, ঠিক অই যাও। এই, তুই আমারে হুমকি দেস না কিতা? মনাই? অইছে গি কিতা, রঞ্জিত চাচাজি, শক্তি দি কুলাইতা পারতাম না, বুঝছো নি? কুদাম দি বাগাইলে কইতা দুগু। মনাইয়ে মাইর করতো না কিতা? আয় রে মনাই, বউত দিন অইছে ফুটবল খেলছি না, আয়, আয় মনাই, আয়, মনাইছান। মতই ভাই, বল খেলছো না, একটা কিনিয়া নিয়া খেলাও না কেনে? ই অবলারে লইয়া কেনে খেলাইতায়? ওবা, মতই ভাই, ইতা টেংরা ফুটি মারিয়া লাভ নাই। বুঝছো নি কিতা কইছি? আর হুনো আমজাদ মিয়া, শেষবারকুর মতো তুমারে কইয়া যাইরাম, আর দ্বিতীয়বার কইতাম নায়। আর নাইলে মাথা থাকবো বাড়ি, আর বডি থাকবো ডাইরেক্ট শ্বশুর বাড়ি। আটো মেম্বার। মনো থাকবো নি মনাই? আটো। আর মনাইরে তো দেখাই লাভ নাই, হে এমনে ডরা আছে। শিট! চাচাজি, বিয়াখলর এখান এক ডায়লগ যে দিয়া গেল, মাথা উতা দাও, দিয়া কেউ যেন কাটিলায়, তার মধ্যে সবটা এখানো করিও বা খবর দে, ঠিক কথা কইছে নি? আর বইনে যে বাটে শিট কইয়া গেলা, দুদিন ধরি তো আইয়া। হে মনাই, দেখলেই তার সাহস, কত বড় কথা কইয়া গেল। ড্যাড, তুমার সামনে অত বড় বড় মাত মাতিয়া গেল, তুমি কুন্তা কইলা না। আর মনাই ভাই, তুমিও তো দেখি কুন্তা মাতলায় না, হি? কিলা মাততাম গো বইন, বুঝছো নি? মেম্বার তো, যুদিন ভাই মেম্বার অই যাই, তাইলে ইতা আবাল চাবালে গাঁও তনে উষ্টাইয়া বিদায় করমু। এই মনাই, কটাই ভাইরে খবর দে, এরে একটা শিক্ষা দেওয়া লাগবো। অবশ্যই। জি চাচাজি। এটা হইলো মনাই ভাই। হুনি যা। গেলাই না নি? মনাই ভাই, what is this? তুমি কান্দো কেনে আখতা ধরি? দিস নায় গো বইন, করিলিবো পিস পিস। ইতা যুদিন ফথর মাঝে বনো থাকইন আর আমারে যুদি যাইতে পাইন। Oh my God, how funny! আপনারা দেখলা তো, এই হাসিতে মুক্তা ঝরে না, বুঝছইন নি? অপমান করেছে। আসি। দরদিয়া রে বন্ধু, দরদিয়া রে, আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই রে। দরদিয়া রে বন্ধু, দরদিয়া রে। বালা, গান গাও। ওলা বইয়া বইয়া মনর সুখে গান গাও। কেনে বেটা, ও ফুত, তুমি আইছো নি? আর ইলা মাতরায় কেনে? তে আপনার লগে কিলান মাততাম আর কিলা ব্যবহার করতাম, আব্বাজান? হ্যাঁ? কিতা বেটা, কুনুখানো কুনু ধাক্কা খাইয়া আইলায় না কিতা? মিজাজি দেখা যায় বড় স্ট্রং। তো মিজাজ স্ট্রং অইবো না নি? জীবনে এমন এক কাম করলায় রে বা বাবা, দুইওটা ভাইয়ে কুত্তার জীবন কাটাইরাম। হ্যাঁ? ও কিতা কস বেটা? আমি আবার কিতা করলাম? তে করছো না নি? আস্তাটা জীবন গুয়া চুরি করছো। এখন রাস্তা মুখায় আটলেও মানষে আঙ্গুল দেখাইয়া কয়, "হউ যার গুয়া চুরর ফুয়া, মন্তাজ আলী গুয়া চুরর ফুয়া।" হ্যাঁ? ও, সেই সময় তো বাবার আর কুন্তা করার আছিল, কারণ বাবা আছলাম হার্টর রুগী। হার্টর রুগী আছলায় যখন, তে মরি গেলায় না কেনে? ই চুরি চামারি করিয়া দুইওটা ভাইর জীবন নষ্ট করলায় কেনে তুমি? তুই ঠিকউ কইছত রে। বাবার আসলে মরি যাওয়া গিউ বালা। ই অকারণর জিন্দেগি রাখিয়া কুনু লাভ নাই। অখন আর মরিয়াও লাভ নাই রে বা বাবা। মরলেও মানষে কইবো, বাপে আস্তা জীবন গুয়া চুরি করছে। ও ফুত, অখন আমি কিতা করতাম? আমারে কইয়া দে। আত্মহত্যা মহাপাপ। আর নাইলে নিজেও মরিয়া তুমারে দেখাইয়া দিলাম অনে। ও বাবারে আর কষ্ট দিস না। বাবা এমনেউ পিছনর জিন্দেগির বুঝা বইতাম পাররাম না। তুমার আবার কিওর কষ্ট বা? রিক্সা চালাইলায় না কেনে? মাটি কাম করলায় না কেনে? ভিক্ষা করলায় না কেনে? ই চুরিত নাম লাগাইয়া দুইওটা ভাইর জিন্দেগি একবারে বরবাদ করিলিছো। ছি আব্বা, ছি। আমি বুঝছিলাম না রে বাবা, আমি ই ভুল পথে যাওয়াটা আমার লাগি কাল অইয়া দাঁড়াইবো, বুঝলেও তো আর করলাম না অনে। কান্দিও না, তুমার কান্দনে তো বদনাম মুছি যাইতো নায়। নাম তো লাগি গেছে, চুরর ফুয়াইন। ও বাবা, আল্লার ওয়াস্তে তোর মুখখান বন্ধ কর রে। তোর ইতা আর আমি সহ্য করতাম পাররাম না। সহ্য না, নায় নি? সহ্য তো আমরার অর না বা। আল্লায় কিতার লাগি যে তুমার ঘরো আমরারে জন্ম দিছইন। ছি আব্বা, ছি। তুমারে তো বাপ ডাকতে আমার ঘিন্না লাগে। ও কটাইচ্চা, কটাইচ্চা। ও বা, ও বা, বারো যাও। কারে ডাকো বাজান, তাইন তো বাড়িত না। ইতা কিতা মাতো? খাড়াও, মেম্বার বেটা বাড়িত আইছে। ও পুত, অত গরম অইয়া ডাকরায়, কুনু দোষ করছি নি? ও বা কটাইচ্চা, তুমারেই তুকাইরাম রে বাবা। ওই আমি কটাই মিয়া, ভাত খানিত আছলাম। ডাকর লগে মনো অইছে রে বাবা, আমি যেমন ভাতর লগে নামও খাইলাইছি। ও হুনো চাইন, পাগলামি যেন কররা। মাতিস না, খালি দেখ। ও বা, তুমার ফাতলামি বাদ দেও, আর কও আমজদরে কিতা করতাম? মাফ করি দিলাও, মুরব্বি মানুষ। ও বা, ঘটনা জানার আগে মাফ করি রায় দিলাইলায়, হ্যাঁ? তুমারে কিগিয়ে বিচারো নে? ও। আমারে কইরায় নি, আমি যাচিয়া যাই রে পুত, বিচার ইকার লাগি। আরে বা, আমরারে কুনতা দেখিয়া দেও, আটের আর গুয়া চুরর ফুয়া ডাকের। কেনে? ইখান কিতা আমজাদে জানে না নি? মন্তাজে খালি গুয়া নায়, হক্কলতা চুরি করে। এরে, তুমি হিবায় যাও কেনে তে? কুনবায়? আচ্ছা, এরে হুনি চাই, আমজাদর লগে তুমার তার মাইর কিতা লইয়া? হে জানে, তার আল্লায় জানে। অয়, কুড়ি ঘন্টার। হায় রে হায়, ই মাইরর কুনু সমাধান নাই নি? আগে নু কত মায়া করতো। এখন আর মায়া দয়া নাই, খালি দুনা অইতো, বেজান দুনা। অয়, অয়, সমাধান একটাউ বা, তারে মারিয়া দরকার অইলে জেল কাটমু। হাছা নি, ও বা, অত কম বয়সে ইবায় যাওয়ার দরকার নাই। এরে, তুমার বিচার করিয়া দিমু নে আমি, তবে এর আগে আমার একটা বিচার করিয়া দেওয়া লাগবো তুমিতাইন। ও বা, তুমি করো আস্তা গাঁওর বিচার, আর তুমার বিচার কিতা আমরা করতাম নি, কও চাই? আচ্ছা, ও কটাই চাচা, কিতার বিচার? আমার বউর লগে জাগা লইয়া। কিওর জাগা, কিওর বিচার? আহা, বাদে কইবো নে। আচ্ছা, তে তুমার বিচার একটা করি, না কিতা? আগামী শুক্রবার বাদ জুম্মা, অলাউ থাকি যাও। আচ্ছা, তে আমজাদ মিয়ারে কই দিও, বাকি গাঁওর সবরে আমি কইমু নে। তে আচ্ছা, ও আমরা যাইগি অখন। আচ্ছা, যাও, যাও। আটো। এরে, ও মিছা মাতার মাতলায় কিলা? আমার জাগা আছে নি? নাই হে কইলো। আচ্ছা, ইতা ইয়া পরে মাতমু, আমার লাঠিটা দেও, লাঠিটা দেও, বাড়ি যাই, ফট করি দেও, ফট করি দেও। বাদ থাকি ইয়া ডাকিয়া তুলিল, খরাপ খানো। কই রে? যাও। সুমি, সুমি। কে? আমি আফজল। আফজল? তুমি আমার বাড়িত আইছো? কিতা বিষয়? মানে? প্লিজ আফজল, ইতা নাটক বন্ধ করো। মানে মানে করিও না। কিতা কইতে জলদি কও, আমি শাওয়ার করতাম। তুমি বুঝরায় না নি সুমি, আমি কিতার লাগি আইছি? ও আচ্ছা, আচ্ছা, তার মানে তুমি পুরানা 2 টেকার সস্তা প্রেম লইয়া আবার আমার কান্দাত আইছো। প্রেম কুনুদিন সস্তা অয় না সুমি, আমি তুমারে বালা পাই। ও মাই গড, বালা পাও? তাও তুমি আমারে? দেখো সুমি। কিতা বেটি? ওই বেটি, অত হাসস কেনে? কিতা বিষয়? সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। তুমি কার কিতা রে বউ? চাচা, আমি আফজল। আফজল, শরমাইও না। Say your father's name, dad. তাইন অইলা গিয়া ওই যে গুয়াচুর মন্তাজ আলী, তানর ফুয়া। হ্যাঁ বেটা, খালি এই, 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 এই করস কিতা? কিতার লাগি আইছস অখান ক। মানে, আঙ্কেল, জানি না আপনে বিষয়টারে কিলা নিবা। আমি আসলে সুমিরে বালা পাই। হ্যাঁ? ও মাই গড, ফাদার। আমারে বালা পায়। এই, এই পাগল, যা ইখান থাকি। Get out! Uncle, মানছি আমার আব্বায় অপরাধ করছইন, আমার আব্বা চুর, কিন্তু আমার আব্বার পাপর ফসল আমরা কেনে ভোগ করতাম? এই বেটা, তুই যাইতে নি বারাইয়া, না মাইর খাইতে? প্লিজ আঙ্কেল, আমারে বুঝার চেষ্টা করো। চুপ, বেয়াদব। আঙ্কেল, আপনে আমারে আরো মারউক্কা, যত খুশি মারউক্কা, তারপরেও আপনে আমারে ফিরাইয়া দেইন না জানু। এই বেটা, তুই অত বেহায়া কেনে, হি? মাইর খাইরে, খাইয়া কইরে আরো মারতা। যা বারইয়া, যা। সুমি, তুমি অন্তত আমারে একটু বিশ্বাস করো। এই, এই, আমার ফুইতে তোরে আবার বুঝতো কিতা? এই, চুরর ঘরর। আঙ্কেল। যা বারইয়া। যা কই, যা। Get out! Uncultured গেইয়ো-ভূত, আইছে অনো আমারে বালা পাওয়াত। গুয়াচুরর ফুয়া। আব্বা, নাও। খবরদার বেটি, মন্তাজ আলীর ফুয়াইন আইলে কুনুগুরে তুই আশ্রয় দিবে না। ড্যাড, তুমি যে কিতা কইরা, ইতা কালচারর লগে আমার যায় নি। আর হুনো, ইতা আমার আর বালা লাগে না। আমি খুব জলদি লন্ডন ব্যাক করিলিমু। ঠিক আছে, আমি তুমারে তাড়াতাড়ি পাঠাইবার ব্যবস্থা কররাম। আর আমি একটু লেট আইমু। আও। Thank you so much. আও। কার লগে কিতা মাতে টের পাইরে নি? ও সোনার মাই গো, তুমি গুয়াচুর মন্তাজ আলীর লগে মাততে কিতা আবার হিসাব করি মাতা লাগবো নি? তুমি যে জমিদার আইছো, বুঝছো নি? আমজাদ মিয়ার চামচাগিরি কররায়, আমরা চুরি কররাম, নিজর কাম নিজে কররাম। জানে তো কর কিল মারি নাকাড়ি গাড়ি দিতা। তুই কিতা কিল মারি দিতে আমারে? ও খারাপ যাই, তুমি যেন মুরব্বি মানুষ কিতা লাগে? না, ও না, দেখলি কিতা এমন লাগাই দিছো? এই, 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 কিতা রে? এই, কিতা? ওই দেখো কিলা মাতে। এ, কিতা রে? ইনো মাইর কিতা লইয়া? আস্তা একটা ফেরত বা, গুয়াচুর জাতো উঠি গেছে। হুনছো নি কটাই ভাই, আইজ কিবা মার্ডারটা আদায় করিলাই। একটা আদায় করার নিয়ত আছে নি? আচ্ছা, বাদে নায় আদায় করবে না। এখন আমার একটা বিচার করিয়া দেও চাই তুমরা। তুমার আবার কিওর বিচার বা কটাই ভাই? থুড়া জাগা লইয়া। জাগা লইয়া বিচার? কার লগে বা কটাই চাচা? আমার নিজর বউর লগে। কিতা কটাই চাচা? সারা গাঁওর বিচার করো তুমি আর মাইর করো নি আবার বউর লগে। এই, ইটা আসার কিতা অইলো? তুমি তাইন দেখিয়া দিতায়। কুন সময় বিচার বা? ডেট পড়ছে নি? মেম্বারে ডেট দিছইন আগামী কাইল জুম্মা বাদে। আচ্ছা যাও, যাইমু নে। যাও, বিচারির বাড়ি বিচার। বালা দুচ্চা রাখিও। ওই, ওই, দুচ্চা রাখমু নে। আইও তুমরা। মিস করিও না। এ রে, তুমি খানির ডাক, তুই কিতা লাগাইছিলি আমার লগে? এই, কিতা লাগাইছিলি? জানে তো করো কোন লই যাবো। সুলতান, সুলতান হরতাই দিবা। কিতা কইছো? বাদ দে রে, মুরব্বি মানুষ। আমারে কিতা? চিন্তা করছো। ও আমজাদ মিয়া, আমজাদ মিয়া। এই, এই, এই বেটা, কিতা অইছে? নাম ধরি ধরি বাঁশি বাজাস কেনে? How dare you! দুশমনের চাও কেনে আমার বাড়িত, হ্যাঁ? জরুরি দরকার আছিল, এর লাগি আইছি। নাইলে ইতা বাড়িত তো আমরা পেশাব করাত আই না। চুপ! কি? এই, তুই নু দুমুখী হাফের বাইচ্চা বে। কয়দিন আগে নু আমার ফাও লেইলে, হ্যাঁ? ভুলি গেছস? ড্যাডি, কুল ড্যাডি, কুল। রাগান্বিত অওয়া তো তুমার লাগি ক্ষতি। বুঝাও, বুঝাও, মুরব্বি অই গেছইন, জেং এখনো গেল না। ফুড়িয়ে ঠিকউ বুঝছে। এই বেটা, চুপ কর। ও ড্যাড, প্লিজ। আচ্ছা মেম্বার সাব, আপনে কিতার লাগি আইছইন? কউক্কা। আগামী বাদ জুম্মা কটাই চাচার এক বিচার, এর লাগিউ আইলাম, আপনে থাকা লাগবো। ধান্দাবাজির জাগা পাইরে না, তাই নি? কটাই মিয়ার কের বিচার রে? আরে বাবা, কিতার বিচার? গেলে না বুঝতায় আর দেখতায়, হ্যাঁ? আর আন্তাজি খালি চিল্লা চিল্লি করো কেনে বা, বুঝছি না। মোটামুটি গাঁওর হকলউ থাকবা, তুমিও বাপর বেটা অইলে থাকিও, তুমার লগে আমার হালকা একটা বুঝাপড়া আছে। এই, মনে রাখিস, আমজাদ মিয়াও ডরাউরা প্লেয়ার নায়, খেলা অইবো। এবার খেলা হবে player two player. জি অয়, কারণ জনসম্মুখে খেলাটা একটু সুন্দর অয়। এলাকার তো ছোট বড় সবউ থাকবা, তো বারবার কইরাম আপনারে, বাপর বেটা অইয়া থাকলে অনায়াটেন থাকবা। আমার মতই ভাই। যা, যা, দেখবো না খেলা। যে মাঠে খেলা হবে, ইনশাআল্লাহ। ড্যাড, তুমারে তো লাগে হুমকি দিয়া গেল, তুমার তো আইনের আশ্রয় লওয়া দরকার। না বেটি, ইতা কত শয়তানরে উষ্টাই ঠিক করছি, তুই চিন্তা করিস না। তবুও ড্যাড, একটা ইনফরমেশন তারারে দেওয়ার দরকার আছিল। না বেটি, তুমি কুনু চিন্তা করিও না এই ব্যাপারে, আমি ডিআইজির লগে মাতছি। ওকে ড্যাড, আমার খুব টেনশন অর তুমারে লইয়া। আইও, এ রৌদ। এ রৌদ যে দেখরায়। ও গালা। কটাই ভাই, হ্যাঁ? বিচার কইয়া বাড়িত নিলায়, বাড়ি থাকি আবার অনো লইয়া আইলায়, ঘটনা কিতা? না, না, ঘটনা অইছে কি, যেহেতু জাগা লইয়া মাইর, তে কই বুলে সরজমিনে জাগাত আই। ওবা, ই বালা করছো, অইলে আমজাদ মিয়ার মেম্বার হো। না, খবর কইয়া আইছি, তারা যদি বাড়িত যাইন, বাড়িত থাকি খবর পাইয়া অনো এমনু আইবা। ও আচ্ছা। বুঝছো নি? কইবা কটাই চাচা, কইলায় বাড়িত, বাড়িত গিয়া খবর পাইলাম তুমি যেন অনো, ও আইলাম অনো। ইনো কেউর বিচার বা, কটাই ভাই? জাগা লইয়া মাইর। ও কই বিচারও অই গেল, জাগাও দেখিলাইলায়, বুঝছো নি? অইলে আমার সাক্ষী সব অনো। ইনো সাক্ষী পাইলায় কইবা, আমরার মাঝে কেউ নি? ওই, আমার সব সাক্ষী অইলো গিয়া, ও খবর, ওই যে ফাতালা দেখরা, ইগু অইলো গি আসিফুল্লার খইবর, আমার দাদা, বুঝছো নি? তাইন সাতগাঁওর বিচারি আছলা, তানর হাউকে বাঘে দৌড় মারতো। ইয়া আল্লাহ, ইয়া আল্লাহ, তাইন মরা মানষে সাক্ষী দিবা কিলান্তি? আহা, আগে সাক্ষী বর্তাইলে, বেশি মাতিস না। ও, আর কে কে বা সাক্ষী? ওই, আর ও অইলো গিয়া, ও যে খইবর দেখরা, একটা অইলো গিয়া আমার আমজাদ মিয়ার চাচা, 11টা চা বাগানর মালিক, তান চাইতে 10 গুণ ধনী আছলা তাইন। ও, ইখান ঠিক। তান সম্পদের কুনু হিসাব আছে? ওই, আর ও যে, ও দেখরায় নি মাথাত ফুরানা বাঙ্গা এক খইবর, ইটা আছিল আমার নানার। বাজারর ও মাথা বায় হামাইলে, লাঠি আতো লইয়া একবারে বাড়িয়াইতে বাড়িয়াইতে, বুঝছো নি, আস্তা বাজার খালি করিলতা পারতা, অত শক্তি আছিল তান। বুঝছি রে বাবাই, ইতা সাক্ষী অখন আর কামো লাগতো নায়। জাগা কিতা লইয়া আর কার লগে মাইর, অখান আগে কইলাও। ওই, ও যে আছে জাগাত আছে, অনো 3.5 হাত জাগা। অখানতা লইয়া মাইর। ওবা কটাই চাচা, ই জাগা লইয়া কিতার মাইর? বুঝছো না, বাঙ্গিয়া না কইলে অইতো নায়। আমি আমার বউরে কইছলাম যে মরিয়া হারলে আমারে দিলাইস আমার খইবরটা 10 হাত বাই 10 হাত। অনো গিয়া একটু ফাঁকাইমু নে, বুঝছো নি? না ফাঁকাইলে তো আমার সময় কাটতো নায়। অইলে বউয়ে মানে না, কয় 3.5 হাতর উপরে দিতো নায়। কটাই চাচা, ইতা কিতা মাতো বা? মাথা খারাপ অইগেলো না কিতা তুমার? মাথা আমার খারাপ অইছে না বেটা, মাথা খারাপ অইছে তুমরার। মাইর কিতা লইয়া? জাগা জমির টেকা পয়সার ক্ষমতা। মানে, কটাই ভাই? আমজাদ মিয়া, অত ধনী তুমার চাচা, আর এত ক্ষমতাবান আমার দাদা। আইজ খইবরর উপরে একটা গরু উঠলে, গরুটা হরাইয়া দেওয়ার মতো ক্ষমতা তান তানোর নাই। ওই, ইখান তুমি ঠিক কইছো কটাই চাচা। ঠিক যুদি বুঝো, তে ইখান কেনে বুঝো না? কত সম্পদশালী, কত ক্ষমতাবান মানুষ অকল 3.5 হাত জাগা লইয়া। কিতা অইতো এমন জাগা সম্পদ দিয়া? কটাই চাচা, আজকের বিচার আমার জীবনর দেখা শ্রেষ্ঠ বিচার বা কটাই চাচা। বাবারে, আমার মনো বেটাগিরি আয়, অহংকার আয়। আমার উচিত অইলো খইবরর কান্দাত আইয়া উবাইতাম। আর দেখতাম, কত বড় বড় মানুষ মাটির লগে মিশি রইছে। আমিও একদিন থাকতাম নায় বেটা। কটাই চাচা, আসলেউ তো বা, দুনিয়ায় কিচ্ছু নাই রে বা। ও, কেনে আমরা মারামারি আর হানাহানি করি? আগে চিন্তা করি দেখিও, আর মনরে প্রশ্ন করিও, মাইর কিতা লইয়া? যে বিষয়টা সামনে আইবো, হিসাব মিলাইয়া দেখিও, ইতা কিচ্ছু লগে যাইতো নায়।